ޤައުމީ ތަރައްގީގެ 20 އަހަރުގެ ޕްލޭނެއް ތައްޔާރުކުރުމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އެދެވޭ އަސަރުތަކެއް ކުރާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެގޮތުން، ޑިޖިޓަލް އިޤްތިޞާދު ފަދަ ދުނިޔޭގަ ކުރިއަރަމުންދާ އާ ސިނާއަތްތައް ރާއްޖޭގަ ތައާރަފްކޮށް ކުރިއަރުވާ، އަދި ފަތުރުވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގެ ސިނާއަތްތަކަށް އިޤްތިޞާދު ސިންދަފާތު ކުރުން. އިޤްތިޞާދީ ސިނާއަތްތައް ކުރިއަރުވާ، އަދި އިންވެސްޓްމަންޓްތަކަށް ފަހި މާހައުލެއް ގާއިމް ކުރުމަށްޓަކާ، ފަސޭހަކަމާއެކު ދަތުރުފަތުރު ކުރެވޭނެ ވިއުގައެއް ގާއިމްކޮށް، މުވާސަލާތީ ޚިދުމަތް ތަރައްގީކޮށް، ކަރަންޓާ އެހެނިހެން ޔުޓިލިޓީ ޚިދުމަތްތައް ހެޔޮއަގުގަ ފަސޭހައިން ފޯރުކޮށްދެވޭނެ އިންފްރާސްޓްރަކްޗާތައް ތަރައްގީ ކުރުން. އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ، ގައުމުގެ އިންސާނީ ވަސީލަތަކީ ހުނަރުވެރި، ދުޅަހެޔޮ އަދި ހަރުދަނާ އުފެއްދުންތެރި ބަޔަކަށް ވާންޖެހޭ. މިކަމަށްޓަކާ ތައުލީމާ ސިއްހީ ދާއިރާއިން ކުރެވޭ ހޭދަ އިތުރުކޮށް، ހަރުދަނާކޮށް އަދި ތަރައްގީ ކުރުމަށް ހާއްސަ އިސްކަމެއް ދޭންޖެހޭ.